އަސްލު ނަމަކީ އަލީ ނަޝްއަތު. ދޮރުފިޔަކީ އަޅުގަނޑުގެ ވަރަށް ކުރީގެ ކިޔާފަ އިންނަ ނަމެއް. ދެން އޭރުން ސުރެން އަޅުގަނޑު ވެސް ވަރަށް ދިވެހި ނަމަކަށް ވެފަ އިނީމަ، ކުރީގެސް އަޅުގަނޑަކީ ވެސް ވަރަށް ގިނަ ތޮރުފައިގެން އުޅުން މީހެއް ވީމަ އަސްލު ތޮރުފި ކިޔަނީ. އެހެންވީމަ، އޯކޭ، ދެން އަޅުގަނޑަށް ވަރަށް ސަޅި ނަމަކަށް ވީ ތޮރުފި. އެހެންވީމަ އަސްލު ތޮރުފި ހެއާ އާޓް އެންޑް ލޮކްސް ކީ. މި ދާއިރާ އިންޓްރެސްޓް އުފެދުން ގޮތަކީ މިސާލަކަށް އަނެއް އަޅުގަނޑުމެން ކުރީގަ ސްކޫލުގަ އުޅުން އިރުގަ ވެސް އަނެއް ވަރަށް ގޮތްގޮތަށް ބޯ ހަދާ، ދެން ހެއާ ސްޓައިލްކޮށް އެގޮތަށް އުޅެން ދޯ. ދެން ހެއާ ކަޓް ކޮންމެސް ވަރަކަށް ކޮށްލާފަ އުޅުނީ ކުރީގަ. ދެން އަސްލު މި ދާއިރާ ވަދެވުނީ އަނެއް މި ޓުވިޓާ ސެލޫން ހިންގިއިރުގަ މި ތާނގެ ނޫހުމެން އަޅުގަނޑަށް ގުޅާލާފަ ބުނީ އެމީހުން އަނެއް ހެއާ ސްޓައިލް ކޮށް އަނެއް ޑްރެޑް ލޮކްސް އާ އެއްޗެހި ހަދާ އެކަހަލަ މަސައްކަތެއް އެބަ ފަށަމޭ، އިންޓްރެސްޓް އެބަހުރިތޯ. ދެން އަޅުގަނޑު ބުނީ އާއެކޭ ތީ ވަރަށް ރަނގަޅު ކަމެކޭ، އަނެއް މީ އަޅުގަނޑު ވަރަށް އިންޓްރެސްޓް ހުންނަ މަސައްކަތެކޭ ތީ. އެގޮތުން އަސްލު މި ދާއިރާ ވަދެވުނީ. ދެން ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ނޫހު އަބްދުލް ހާރިސަށް ދެން ޔާސިރުއަށް. އާދެވިފަ ހުރި ހިސާބަކީ ހަމަ ވަރަށް ހިތްހަމަޖެހޭ ހަމަ ޕްރޮފެޝަނަލް ހެއާ ޑްރެސާއަކަށް އަނެއް ގޮތަށް ހަމަ މަސައްކަތް ކުރަމުން އައިސް އެކި ދުވަސް މަތިން ހަމަ ވަރަށް ކުރިއަށް އަނެއް ޖެއްސިފަ މިހިރީ މަސައްކަތް. އޭރު އަޅުގަނޑު އަނެއް މި ޓުވިޓާ ސެލޫންގަ 2 އަހަރު ވަންދެން އެތާނގަ މަސައްކަތް ކުރީ. އެއީ 2012. އެތާނގަ މަސައްކަތް ކޮށް އަނެއް އެތާނގެ ހަމަ މިކޮޅުގަ މި ކުރާ ހަމަ ގިނަ މަސައްކަތްތައް ކުރަން އެތަނުގަ ވެސް. ކުރަން ނިކުން އަޅުގަނޑަށް ލިބެނީ އަނެއް ވަން އެންޑް އޮންލީން ރީތިރަށުން އެތާނގެ ސެލޫން ހިންގަން ފުރުސަތެއް ލިބިގެން އެތަނަށް އަޅުގަނޑު ގޮސް އެތާނގަ ބޭސްކޮށްގެން އެތާނގަ ހުރީ މިދިޔަ 4 އަހަރު. އަދި މިކޮޅު ހުޅުވިތާ އަދި ކިރިޔާ 3 މަސް ތަދެއްތަ. ދެން އެތާނގަ ހުރެގެން އަޅުގަނޑު ދެން އެތާނގެ ގެސްޓު އެޕޮއިންޓްމަންޓްތަކަށް ވެސް އެހެން ގޮސްލާ އެގޮތަށް އުޅުން އިރުގަ ދެން ހަމަ ވަރަށް ގިނަ ކަންތައްތައް އަލަށް ދަސްކުރިން. މިސާލަކަށް ބުނަންޏާ އަނެއް ހެއާ ސްޓައިލް ކުރުމާ އެއްޗެހިން ހަމަ ވަރަށް ގިނަ ވައްތަރުގެ ހެއާ ސްޓައިލިންނާ އެއްޗެހިން ދަސްކުރީ އެތާނގެ މަސައްކަތް ކުރަމުން. އެއީ ދެން އަސްލު ގިނަ ވަގުތު ހުސް ވަގުތުތައް ލިބޭތީއާ އެއްކޮށް. މިތަނުން ހަމަ އެންމެ ފަހުގެ ހެއާ ކަޓްތަކާ ދެން މި ހެއާ އާޓް، ދެން ޑްރެޑް ލޮކްސް، ޕިއާސިން، ދެން ހެއާ ޓްރީޓްމަންޓް، ދެން އައިސް ބިއުޓީ ވެސް އަޅުގަނޑު މި ފެށީ ދެން މިހާރު. އޭގެ ހަމަ ބުމަ ހެދުމާ، ފޭޝިއަލްއާ، ދެން ހެއާ ސްޓައިލިންއާ ހަމަ އަންހެން ކުދިންގެ ހަމަ ވަރަށް ގިނަ ހިދުމަތްތައް އެބަ ދެން އަންހެން ވެސް މިތަނުގެ ބިއުޓީ ހިދުމަތްތައް ވެސް. ދެ ޖިންސަށް އާދެ. ޔުނިސެކްސް ސެލޫނެއް މި. މިސާލަކަށް ކުރިން އަނެއްހެން ބުނަންޏާ އަޅުގަނޑުމެން ފެށިތާ ކައިރީގަ މި އަންނަނީ ގިނަ ކުދިންތައް އަނެއް ގޫގުލް ސާޗްކޮށްގެން ހެއާ ސްޓައިލްތަކާ އެއްޗެހި ހޯދައިގެން. ދެން މިހާރު އަޅުގަނޑަށް ލިބޭ ހިތްހަމަޖެހުމަކީ އަޅުގަނޑުގެ ޕޭޖު، ހަމަ ޕޭޖުން ހާވާގެން ފޮޓޯ ހޯދައިގެން އެބައާދޭ ކުދިން މިހެން ހަދާދީބަލާށޭ. އެ އަޅުގަނޑަށް ހަމަ ވަރަށް ފީލް ކުރެވޭ ވާހަކައެކޭ. އަޅުގަނޑަށް ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރެވިގެން ވަރަށް ރަނގަޅު މަސައްކަތެއް ކުރެވިފަ ހުރީމަ ހަމަ އެ ފޮޓޯތައް ހިފައިގެން އަންނަނީ ދެއްތޯ. އެގޮތަށް އަނެއް ހެއާ ސްޓައިލް ކުރަން. އެ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމަށް މި ބަލަނީ. އާންމުކޮށް ނުލިބޭނެ ދެއްތޯ ހެއާ އެކްސްޓެންޝަން ކަހަލަ އެއްޗިހި ފީމޭލް. އެ މިސާލަކަށް ތުނިކޮށް ހުންނަ ހެއާއެއް އަނެއް ލުކްސް ލައިކް ވަރަށް ބޯ ހެއާ އެއްގޮތަށް ހަދާލަންޏާ، ހަމަ ހެއާ އެކްސްޓެންޝަން ކޮށްލެވިދާނެ. މިސާލަކަށް އެ ބޭފުޅަކަށް ގުޅޭ ޓޯނެއް ހަމަ ކުރިން ތަންކޮޅެއް ކުރިޔާލާ ގުޅާފަ އަޅުގަނޑަށް ބޭނުންވަނީ މިސާލަކަށް ބުޅި އިސްތަށިކޮޅެކޭ މި ކަހަލަ މީހެ އަނެއް މިވެނި ކުލައެކޭ އެގޮތަށް ބުނީމަ އަޅުގަނޑު ހަމަ އެގޮތަށް ހަމަ ހެއާ އޯޑަރ ކޮށްގެން ގެނެސް ހަމަ އެކްސްޓެންޝަން ކޮށްދޭން މިކޮޅުން. ޑްރެޑްލޮކްގަސް އަޅުގަނޑު މި ހަދާ ގޮތަކީ މިސާލަކަށް އަނެއް ޑްރެޑްލޮކް އެކްސްޓެންޝަން ހަމަ ކުރިން ވެއްޖިޔާ ކުދިން ހަމަ ބޭރުން ގަނެގެން އެއްޗެހި ގެންނާނީ އަނެއް މި ބޮނޑި ހުރި ގޮތަށް. މިސާލަކަށް މި ބޭފުޅަކަށް ބޭނުންވަނީ 60 ނޫނީ 70 ވަރަކަށް ފޯލި ވެއްޖިޔާ އެކުދިން ގަނެގެން ގެނެސްގެން އަމިއްލައަށް މި ކަންތައްތައް މި ކުރަނީ. އެކަމް އޭގެ ބަދަލުގަ މިހާރު އަޅުގަނޑު މިކޮޅުން އަނެއް ޑްރެޑްލޮކްގެ އެކްސްޓެންޝަންއާ އެއްޗެހި ހަދާ ހަމަ އެ ކުއްޖަކު ބޭނުންވާ ސައިޒަކަށް، މިސާލަކަށް ފަލަކޮށް ވެއްޖިޔާ، ހިމަކޮށް ވެއްޖިޔާ، މީޑިއަމް ވެއްޖިޔާ، ހަމަ ޗޫސް ކުރެވޭނެ ހަމަ ބޭނުން ވަރެއް ހަމަ ލޯންގް ވެސް، މީޑިއަމް ވެސް، ޝޯޓް ވެސް ބޭނުން ވަރަކަށް. އެހެމަ އެ ހިދުމަތް ވެސް އިރާދަ ކުރެއްވިޔާ މިހާރު މިކޮޅުން ލިބޭ ގޮތަށް އިންނާނެ. ދެން މިސާލަކަށް އަޅުގަނޑުމެން ކޮށްލަދެން ޕާޓީ މޭކަޕްތައް، މިސާލަކަށް ބްރައިޑަލް މޭކަޕް ވެސް މިސާލަކަށް ބުނަންޏާ މޭކަޕް ކުރުމާ، ދެން މި ހިޖާބް އެޅުމާ، އެ ހުރިހާ ކަމެއް ވެސް ހަމަ އަޅުގަނޑުމެން މިތަނުން ހަމަ ކުރިއަށް އޮތްތާނގަ އިރާދަ ކުރެއްވިޔާ މިހާރުން ސުރެ ވެސް ހަމަ ލިބޭނެ އެ ހިދުމަތްތައް ވެސް. ދެން ހެއާ ސްޓައިލް ކުރުމާ ޕާޓީއަކަށް. ރެގިއުލާ ކަސްޓަމާސްއަށް ބަލަންޏާ އަސްލު ވަރަށް ރަނގަޅޭ ބުނާނެ. އެއީ އަޅުގަނޑު 4 އަހަރު މިއައީ ރަށުން ބޭރުގަ ރިސޯޓެއްގަ މަސައްކަތްކޮށްފަ ދެއްތޯ. އެއީ ޓުވިޓާ އިރުން ސުރެން އަޅުގަނޑުގެ ގެންގުޅޭ ކަސްޓަމަރުން އަދިވެސް ހަމަ އޭރުން ސުރެން އަޅުގަނޑު ރީތިރަށުގަ ހުރިއިރުގަވެސް އަނެއް ވީކެންޑުގަ ގުޅާލާފައި ތޮރުފި ތިމަންނަ ބޯކޮށާލަން ވެއްޖެ ވީކެންޑުގަ އާދެވޭނެތޯ. އެގޮތަށް ގުޅާލީމަ އަޅުގަނޑު ހަމަ އައިސް ގޭގެއަށް ގޮސްގެން ހަމަ އަނެއް ބުނަންޏާ ފްރީލޭންސްކޮށް ހަމަ ކޮށްލަ ދިނިން. އެ ކުދިންގެ ކުޑަކުދިންތައް ވެސް ހަމަ އޭރުން ސުރެން ހަމަ މި ގެންގުޅެނީ. ހަމަ އެ ކުދިންތައް ވެސް މިހާރުވެސް މިތަނަށް އަޅުގަނޑު ކައިރިން އެ އަންނަނީ. އެހެން ތަންތަނަށް ގެންދިޔާމަ ބައެއް ކުޑަކުދިން ރޮއެ ފަހެ ހަމަ ކޮށިޔަ ނުދީ ހަމަ ތޮރުފި ބޭބެ ކިޔާފަ އެގޮތަށް އައިސް އެބަ ހުރި ދެއްތޯ. ވަރަށް ހިތްހަމަޖެހޭ އަސްލު އެގޮތަށް ރަނގަޅަށް މަސައްކަތް ކުރެވޭ ފީލްއެއްވޭ އެގޮތަށް ވީމަ. ބުނަންޏާ ހަމަ ހުރިހާ މަސައްކަތެއް ކުރަން ހަމަ އަޅުގަނޑުމެން ހަމަ ކުޑައިރުން ސުރެން މި ކުރަމުން އަންނަ މަސައްކަތެއް މިސާލަކަށް ކޮންސްޓްރަކްޝަން ދާއިރާގަ ހަމަ މަސައްކަތްކޮށްފަ ހުންނާނެ. މިސާލަކަށް ރާނާ ސިމެންތި ޖަހާ، ގޭގެ ހިޔާ ކުރުމާ، ޓައިލްސް ޖެހުމާ ހަމަ މި ހުރިހާ މަސައްކަތެއް ހަމަ ވުޑް ވޯކް ވެސް ހަމަ މި އަޅުގަނޑު ކުރާ މަސައްކަތް. އެހެމަ އަޅުގަނޑަކަށް އުނދަގުލެއް ނުވާނެ ދެއްތޯ ހަމަ މިކަހަލަ މަސައްކަތްތައް ކުރާކަށް. އާދެ، އެވެސް ހަމަ އަޅުގަނޑުގެ މަސައްކަތް މިހިރީ. ޕުޓީއާ ދެން ވައިޓް ސިމެންޓާ މިކްސްކޮށްގެން ހަދާފަ މި އެއްޗެހިވެސް މިހިރީ. ތޮރުފީގެ ތަފާތަކަށް ވާނީ އަސްލު އަނެއް އަޅުގަނޑަށް މީހުން ކުރާ އިތުބާރު ހަމަ އަބަދުވެސް ހިފެހެއްޓޭތޯ މަސައްކަތް ކުރުން. ދެން މި ބުނަން އުޅޭ އެއްޗަކީ މިސާލަކަށް މާލޭގަ ގިނަވާނީ ބިއުޓީ ސެލޫންތައް ދެއްތޯ. ދެން އަޅުގަނޑަކީ ހާއްސަކޮށް ބިއުޓީ ސެލޫނެއް ނޫން އަޅުގަނޑު މި ހިންގަނީ. އަޅުގަނޑު މި ހިންގަނީ ޔުނިސެކްސް ސެލޫނެއް އަނެއްހެން ބުނަންޏާ. ފިރިހެން ކުދިންނަށް ވެސް ހާއްސަ، އަންހެން ކުދިންނަށް ވެސް ހާއްސަ. އެ ދެބައި މީހުން ވެސް ހަމަ އަނެއް ދެބައި މީހުންނަށް ހާއްސަ ވަކި ބަޔަކަށް ހާއްސަ ސެލޫނެއް ނޫން މީކީ. އެހެންވީމަ އަޅުގަނޑުގެ ތަފާތަކީ މިތަނަށް އަނެއްހެން ބުނަންޏާ އަންނަ ބޭފުޅުން އެހެން ތަނަކަށް ނުގޮސް ހަމަ އަބަދުވެސް އަޅުގަނޑު ކައިރިއަށް އައުން، އެ އިތުބާރު އަޅުގަނޑު ހިފެހެއްޓުން. އެއީ ދެން ކުރިއަށް އޮތްތާނގަވެސް ވާހަކަޔަކީ ސަރވިސްތަކާ އެއްޗެހި އިތުރުކޮށްލާ، ދެން މިސާލަކަށް ޑްރެޑްލޮކްސްގެ ސަރވިސް އަޅުގަނޑު މިތަން ހުޅުވި އެއް ސަބަބު. މިސާލަކަށް ބުނަންޏާ ޑްރެޑްލޮކްސް މީހުންނަށް އަނެއް ހާއްސަ ސެލޫނެއް ނީނދޭ އަދި ރާއްޖެއަކު. އެހެންވީމަ އެ މީހުންނަށް ސްޕެޝަލް ކޮށްފަ މިތަން ހުޅުވީމަ މިތާނގަ ހުންނާނެ އެމީހުންނަށް ލިބޭ. މިސާލަކަށް ބުނަންޏާ ޝޭމްޕޫ ވިޔަސް، ކަހާތީ އެހެން ޖަހާ ސްޕްރޭތަކާ ހުރިހާ އެއްޗެއް ވެސް ހުންނާނެ މިކޮޅުން ލިބެން. ދެން އެމީހުންނަށް ހާއްސަކޮށް ހަމަ މި ވޮޝިން ބޭސްއަކާ ދެން މި ޓްރީޓްމަންޓާ އެ ހުރިހާ އެއްޗެއް މިކޮޅުގަ ހުންނާނެ. އެހެންވީމަ އެވެސް ހަމަ ވަރަށް އުފާވާ ކަމެއް. ދެން މި ވަކި އަނެއްހެން މިތާނގަ ނެތް ސަރވިސްއެއް ހަމަ މިތާނގަ ދެވޭ ކަހަލަ ގޮތެއް މެދުވެރިވީމަ ދޯ. ކަސްޓަމަރުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ ހަމަ ތިގޮތުގަ ތޮރުފިޔާ އެއްކޮށް މިތަނަށް ހަމަ ކަސްޓަމަރުން ބަރާބަރަށް އައިސް މިތަނަށް އަޅުގަނޑުމެންނާ ގުޅުން ބަދަހިކޮށްލާ ހަދާށޭ. އޭރަށް ހަމަ ކަސްޓަމަރުންނަށް ހާއްސަ ޑިސްކައުންޓް ކާޑާ އެއްޗިސް އަޅުގަނޑުމެން ކުރިއަށް އޮތްތާނގަ ހަދާލާނަން. އެ ދެން މި ރެގިއުލާ ކަސްޓަމަރުންނަށް ހަމަ ވަރަށް ހާއްސަކޮށް ބަލާ މީހެއް. ދެން އަޅުގަނޑު އޮޅިފަކާ ނުވާނެ ހަމަ ވަރަށް ކުރިން ސުރެން ވެސް އަޅުގަނޑުގެ ކަސްޓަމަރުންނަށް ތޮރުފިޔޭ ބުނީމަ އިނގޭނެ ދެން މިތަނަށް އައިމަ ކިހިނެއްކަން ވާނެ. މިސާލަކަށް އިތުބާރު އޮންނާނެ އަޅުގަނޑު ކައިރިއަށް އައިސްޔާ އިރާދަކުރެއްވިޔާ އަދި އަޅުގަނޑު އަތަކުން އެއްވެސް ކުއްޖެއްގެ ބޮލެއް ހަލާކެއް ނުވޭ. މިހެން ހަދާދޭށޭ ކިޔާފަ އައިސްޔާ އެގޮތަކަށް ހެދިފައި އިރާދަކުރެއްވިޔާ ދަނީ ހިތްހަމަޖެހިގެން.